তারে লই আইছলাম। নাটক করতো। তো করতো তো বালা কথা, আসল বিষয় জানে নি? আসল বিষয় তো লই আইলাম তুমার গেছে, অখন তুমি বুঝাইয়া কও, আমার জান খাইলার। তাইলে হুনো, আমি একটা কথা কই তুমারে। তুমি করো কিতা? ওই তো রাজমিস্ত্রি করি আর কি। আমি তোমাকে ভালোবাসি, সোনা। তুমারে কই আমি। কেন মিলের না? ও কথাও তো আমি কইতাম আছলাম। করতামটা কিতা? না, একটা বুদ্ধি করি। কই তুই? দরকার ছাড়া ফোন দিছি নি? দরকারেও ফোন দিছি। ও নে মাত, মানিক ভাইর লগে মাত। হ্যালো। গাঁওত কত বাটুয়ার লাখান ঘুরতায় মিয়া, খালি অনো চিরা বাজো বইয়া বইয়া। চিরা বাজা বাদ দিয়া অনো আও, আমরার গেছে আও, কামো লাগবো। ওই। আহি তোরে হেমসাম করি রাখমু রে ভাই। তুই অনো আয়, এক কাম কর, গাড়িত উঠিয়া কাইল আইও। আর টেকা 500 লগে আনিস। ও আচ্ছা, আচ্ছা, আচ্ছা। কার কাছে আছে পাপের বস্তা বলতো? মানিক নি? হ্যাঁ? ইয়ো, তোর শুটিং বুটিং কেমন চলে? ভালা চলে ভাই। ওই যে নাটক উটক কররে, ইতাত লাভ উভ আছে নি রে? ভাই, ইতাত অকল মন্তে লাভ আছে, টেকা আছে। আর আপনারে অখন কিতা কইতাম, ভাঙ্গিয়া কইতাম, বুঝলাও তো। ও, অখন আমি বুঝছি। এই, লাভ থাকলে আমারে তোর লগে নে। এরে মানিক ভাই, টেকা বানানির মেশিন এটা তানরে বানাইয়া দিলাম। ও, বুঝছি, বুঝছি, বুঝছি। বুঝছো নি ভাই? হ্যাঁ, হ্যাঁ। আমারে অখন আপাতত আপনে টেকা 5000 দেউক্কা। আচ্ছা। আমি আপনারে, আপনার নামে মালিকানা একটা ইউটিউব চ্যানেল বানাইয়া দিলাইমু। আর ইউটিউব চ্যানেল বানাইয়া দিলাইলে বাতাসে টেকা আইবো, বাতাসে টেকা আইবো। কেমনে আইবো জানইন নি? হ্যাঁ। নায়িকা আনমু, নায়ক আনমু, শুটিং করাইমু। আপনার নামে মালিকানা আপনার থাকবো, একটা ইউটিউব চ্যানেল বানাইয়া দিমু। প্রডিউসার, একটা চ্যানেলর প্রডিউসার। মাবুদ, ইখান সম্মানী। দেখবানে খালি টেকা কেমনে আয়। আর বুঝলাও তো প্রডিউসার অইলে কত লাভ। আসানি। কত লাভ। নায়িকা অকলে ভাই, নায়িকা অকলে স্যার সম্বোধন করবো। আইয়া কইবো, আকাশ কইবো, কইবো, "স্যার, আপনে ইয়ে করইন না রে স্যার, আমারে কামুন দিন যেন স্যার, ইয়ে করইন যেন।" ওগুলা নাকি, একটা কথার কথা, নায়িকা অকলে। আসানি। ওই, ওই। তে এক কাম করিস, তুই অখন কান যাইতে? অখন আমি যাই নাকি আমার অফিসো, করবার লাগি ইয়ানো। ও, তে এক কাম করিস, অফিস তনে বারইয়া যাস, খালো আমার দোকানে দিয়া দে। টেকা 5000 নিবে। তে অইলে অখন যাইতা পারইন আপনে, কুনু চিন্তা করবা না। আচ্ছা। আমি যোগাযোগ করমু আপনার লগে। আইজও যোগাযোগ করিস, হ্যাঁ? আরে কওয়া লাগতো না রে বাবা ভাই। তে যাই কি? ওই, আচ্ছা। প্রডিউসার বলিয়া কথা। আচ্ছা, আচ্ছা। কান্দে পড়িয়া বোকায় কান্দে রে। ইজ্জত আলী। হ্যাঁ? মরার জাগা পাইছে না। ঠাডা পড়িয়া শেষ পর্যন্ত সোনাউল্লা মরলো আমরার গেছে। আমরার ঘাটো আইয়া। দেখো, তুমরা বউত দিন ধরি আমারে খাছ মিনতি করিরায়। আমিও সুযোগ করতাম পারতাম না, বিধায় তুমরারেও আমি লাগাইতাম পারি না কামো। অখন একটা চান্স পাইলিছি, অখন একটা চান্স পাইলিছি, যদি তুমরা অভিনয় করতায় চাও, তাইলে অভিনয় করতায় পারবায়, ই সুযোগ আমি তুমরারে দিতাম পারমু। বুঝরায় তো, শুটিংও কত নমুনার, কত ধরনর খরচ পাতি আছে, এই সেই হাবি জাবি, বিভিন্ন খরচ, প্রচুর টেকা একটা নাটকো যায় গিয়া। এখন যদি মনে করো তুমরা সাহায্য সমর্থন দেও, মানে আমারে যদি কও যে না আমরা করতাম ভাই, তাইলে মনে করো আমি তুমরারে লইয়া চিন্তা ভাবনা করতাম। তুমরার মতামত কিতা? ভাই, আমরা তো নাটক করার খুব ইচ্ছা, আপনার কাছে তো বহুত দিন ধরি আমরা কইছি। এখন আমরার কিতা করা লাগবো অখান তো আপনে কউক্কা। আচ্ছা, অউ গেলা আসল জাগা। কিতা করা লাগবো? কিচ্ছু করা লাগতো না তুমরার। আচ্ছা। অভিনয় যদি হিকিলাইতায়, তা কিচ্ছু করা লাগতো না। কারণ প্রথম অবস্থায় তুমরা এখন খালি মনে করো জনপ্রতি 3000 টেকা করি দিতে অইবো। জনপ্রতি, নতুন তো নানি। কারণ তুমার পিছে ক্যামেরা ব্যয় করবো, তুমার পিছে খানি ব্যয় অইবো, তুমার পিছে নায়িকায় একবার জাগাত তিনবার শট দিবো। এই যে একটা ব্যয় আছে, অউ 3000 টেকা করি জনপ্রতি দিতে অইবো আর কি, অউ ভালা, আর কিচ্ছু নাই। টেকা লাগে জানি আমরা, থুড়া কম অইতো নায় নি? থুড়া কম অইলে চইলে একটু সাহস অইলো আর কি। আমি নায়ও দিলাম, তারা দিতো পারবো নি? এরে হুনো, কত টেকা কত মুখায় উড়ারায়। ইতা তো হারা জীবন থাকবো। লাখ লাখ মানষে তুমরারে দেখবো, লন্ডন আমেরিকা তুমরার চেহারা দেখবো, তুমরার আত্মীয় স্বজন থাকলে এরা কত খুশি অইবো। কারণ থুড়া টেকা লইয়া কে কত ইতা উতা তুকারায়। যদি তুমরার মনে চায় রে বা সোনা, তুমরা আগুয়াও, আর নাইলে আমি অইন্য মানুষ দিমু। কিতা বে, কিতা করতায়? এরে হুনো, নায়িকার লগে তুমরার শট থাকবো, আর ইতা টেকা তো কিচ্ছু নায়, মামুলি। আচ্ছা ঠিক আছে ভাই, তে তুমি কিতা কও? ওকে ভাই, তাইলে কালকে বিকালে আমরা সবে মিলিয়া টেকা লই আইমু আপনার কাছে। তে দেখো, টেকা কিন্তু কেউ মিস করতায় পারতায় নায়। না ভাই। না ভাই। তে ঠিক আছে, অখানো কথা রইলো, দেখি কুনু বেজাল উজাল করি না, তুমি তাইন যাও। আচ্ছা, ওকে। আচ্ছা, ওকে, টেকা ম্যানেজ করো। যাও, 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 টেকা ম্যানেজ করো। যাও। মানিক ভাই। আর মানিক ভাই মানে না, 6 ঘন্টা পরে আইছো, তুমারে তুকাই তুকাই পাই না মানিক ভাই, ওকে। অউ তারে লই আইছলাম, নাটক করতো। তো করতো তো ভালা কথা, আসল বিষয় জানে নি? আসল বিষয় তো লই আইলাম তুমার গেছে, এখন তুমি বুঝাইয়া কও, আমার জান খাইলার। তাইলে হুনো, আমি একটা কথা কই তুমারে। তো তুমি করো কিতা? ওই তো রাজমিস্ত্রি করি আর কি। আচ্ছা যাক, তো মোটামুটি তুমি পয়সাআলা, তুমি করতে পারবায়, কাবার দিতে পারবায়। তে ওবা, তুমি এবার লগে বুঝিও, বুঝিয়া সমাধান করিও, আর তুমি অনো যাও। কত অইলো? যেমনে পয়সা বেশি করি লওয়া যায়, অউ একটা পার্ট করিও। ইটা তুমি টেনশন করিও না। এগু আমি ব্যবস্থা করি লইমু নে। পারবো, আশা করি পারবো। পারবো, পারবো। তো যাও, তুমরা কই চেষ্টা যাও, আমি একটু আই আমার বাড়ি। আচ্ছা, আচ্ছা। এই বেটা, হুনো, তুমরা তো টেকা দিতায় পারবায়, আমি কই থাকি দিমু? তুমি কিলা দিবায়, আমি তুমারে কইয়া দিরাম। তুই কইবে যে না, আমার কাছে তুই 6 মাস আগে 3000 টেকা আওলাদ নিছলে, এখন তুই আমারে টেকা দিতে পারে না, আমি তোরে টেকার লাগি চাপ দিরাম। তুই তোর বাপরে কইলে তোর বাপে তোরে 3000 টেকা দিবা, অউ টেকা নিয়া তুই হবায় দিবে। আচ্ছা, বুঝছি। আচ্ছা, বুঝাইতে পারছি নি? অখান করিস। আমার কুন্তা করার নাই, অউ মোবাইল ওটা আছে অগু বেচিলিমু, বাড়িত পুরান একটা আছে অগু চালাইমু। অকলে হকলতা বেচিলারায়, আমি কিতা বেচতাম? আমার আছে নি কিচ্ছু বেচতাম? তুমি ছাগল বেচবা, তুমার অতে সাত আটটা ছাগল আছে। বাবা রে, আব্বা জানে মারি ফালাই দিবা আমারে। মারতা নায়, বেচিলাইও। তুমি কি জানো? ওই, যেটা বাটো আছে, নাটক করাউ লাগবো। কিতা বেটা, খালি দেখি নাটক করতায়, নাটক করতায়, কিতা যুক্তি করো? দূর বেটা, আমরা তখন নাটকো হামাইতাম সবটি মিলিয়া। হে, নাটক করতায়? তে আমারে আরাও না নে। আমি আগে যাত্রা বাত্রা ওতা করছি, যাত্রাত নায়কও খাটছি আমি। আর যে সুন্দর আছলাম আগে, নায়ক থাকতাম ভালা, নায়িকা আমারে যে ভালা পাইতো। টেকা নু 3000 করি লাগে। দূর বেটা, আমি আর ওই 10-12 হাজার লাগবো, 3000 নি মাত্র। ও দুলাল ভাই, বেটায় কিতা কয় বা? তাইন যেখান কইরা, ইখান বুঝছি। তান টেকা পয়সা আছে, ইটা আমরা জানি। বস মানুষ বা। আচ্ছা, ইটা আমরা একটা সমাধান করমু নে। সম্মান যখন দিরায়, আমিও তুমরার লগে থাকমু। দরকার অয় তুমরার তলে আরো 500-1 হাজার খরচ করি দিমু। অয়, অয়, তো ভালা। আর আমারে কিচ্ছু করা লাগতো নায়। মানিক মিয়ার যে অ্যাসিস্ট্যান্ট ডিরেক্টর ইজ্জত আলী, তান লগে আমার কথা অইছে। ইয়ার চলো, অখন যাই, জোর টেকা পয়সা ম্যানেজ করতে অইবো না। অয়, অয়। চলো। তে যাও তুমরা, আমার কার আছে, অনো কারে যাইমু গিয়া। আচ্ছা, আচ্ছা, যাও। কারও আছে নি তুমার? শুটিং বড় কথা নায়, আসল কথা অইলো বল্লা ফিটিং দেওয়া। বাইরে যে কাম করবায়, খুব জ্ঞান শক্তি দি কাম করবায়। সব সময় মানষর প্রতি আচার আচরণ সুন্দর রাখবায়, যে মানুষ তুমার প্রতি আকৃষ্ট অইযায়। আকৃষ্ট অইলে মানষর মন তুমার প্রতি ইয়ে থাকবো। তুমারে কই আমি। দূর বা, আমি বা। দূর বেটা, দূর, দূর। আমি কই ওগু কিতা ওখান থাকি মুখো লাগাইছি, ইলা সিট মারলা, আমার জান গেছিল গি। এক মানুষ রে বেটা তুই, ছি, ছি, ছি। ওটা লাগাই দেখিয়া ডরাই গেলা তুমি। আল্লাহ। আমি আস্তে দ্বন্দ্বে পড়ি গেছিলাম গিয়া, দ্বন্দ্ব তো না আছে। আমি তো কই না জানি কিতা অইছে। ও মানে, হ্যাঁ? আমি না খাইছি। এই, আইও, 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 আইও। আচ্ছা। আইও, আইও। ভিতরে, ভিতরে। আচ্ছা। কিতা করতায় তোমরা? ওই তো বইলাম, আমি একটা ইয়ে লেখলাম, নাটকর কাহিনী লেখলাম। আচ্ছা, আচ্ছা। তে, কিতা খবর কও? আপনার চ্যানেল তো রেডি অই গেছে গিয়া। আচ্ছা। হ্যাঁ, অখন খালি নাটক ধরতাম। তো কবে নাটক ধরতায়? ও তো নাটক মনো করো দুই এক দিনর ভিতরে ধরি লইমু। খালি অখন আপনে থুড়া খালি টেকা দিতা আমারে। আপনে আইজকু আমারে টেকা 5000 দিলাইন, আর আমি নায়িকা টায়িকা, ক্যামেরা ট্যামেরা ওটা বুক দিলাই। কারণ শুভ যে বালা ক্যামেরাম্যান, হ্যাঁ। আস্তা আমরার ইয়র মাঝে যে বালা ক্যামেরাম্যান, তারে বুক দিতে গেলে মনো হয় অগ্রিম টেকা দেওয়া লাগে, কারণ শিডিউল নাই তো। ও। তারে আগের থাকি বুক দেওয়া লাগে। দামি ক্যামেরাম্যান। ও। নায়িকাকে পাওয়া যায়, কিন্তু তারে পাওয়া যায় না। তে দিলাইবায়, অসুবিধা নাই, তারে আগে বুক দিলাইবায়। ভাই, আপনে যে কথা করা, কমসে কম একবারে না অইলেও তো টেকা 20,000 এডিট বেডিট সহ লাগবো না নি? আর তোর এডিট বেডিট ইতা ফালা রে বা। টেকা 20,000, কাইল সকালে গিয়া আনিলাইস, যা। খালি নিলে কুনু অইতো নায়, একটু হিসাব নিকাশ করার আছে। কারণ ইখানো খরচ আছে, আপনে যে অনুপাতে টেকা দিবা, ও অনুপাতে নু খরচ করা লাগবো। অয় বা, অখন বুঝছি। তে, ও মানিক, অখন টেকা কত লাগবো? 20,000 কইছি। হ্যাঁ। ইটা আংশিক খরচ, ও এরপরে মনো করো যে অন্য খরচ আছে, ইটা লাগবো না। আপাতত কইছি যে 20,000 টেকা অইলে চলবো। আপাতত 20,000 অইলে চলবো। ওটা, ওটা। আচ্ছা, নেও, কুনু টেনশন করিস না, ভাই আছি না নি। সকালে যাইস গিয়া। আচ্ছা, আচ্ছা, আমি যাইমু নে। আমি অখন যাই কি? আচ্ছা, আচ্ছা। হ্যাঁ? ইয়ে, চা, চা। না। তবে তাড়াতাড়ি শুটিংর ডেটটা ফালাই দিও। ও তো আমরা বইয়া অখন একটা যুক্তি করিয়া। আচ্ছা। আমরা ডেট ফালাই দিমু। আচ্ছা, ঠিক আছে। শুনিয়া কও। ওবা হুনো, যে কুনু মানুষ আইলে অন্তত একজনে কেউ না কেউ বুলে একটা চার কথা কইন, খাওয়াইয়া না কয় ইটা জানি, চার তো ব্যবস্থা ইনো নাইও আরাম, কিন্তু মুখ দি তো কইতায় না নি। আমি ভুলি গেছলাম রে, বারা তুমার মাতর উপরে আমি আর মাতছি না, দুইজনে যখন মাতরায়, মাতছি না, মাথাত লাগলেও তুমি যে কুদা মাথা মারো। বেড়াই রে বা, আমি তো জানতাম তুমার তো হকলটি শিক্ষিত, তুমিও তো শিক্ষিত মানুষ। ইনো শিক্ষা আর ইয়র প্রশ্ন না বা। টাউটামি করতায় বালা কথা, টাউটামি নামও লাগাইছো বালা কথা, কিন্তু শিক্ষার তো একটা গুণ আছে না? গুণ আছে, এর লাগি আমি দুইজনর মাঝখানে আমি আর মাতলাম না, বুঝছো না নি? ওই তুমরা দুইজনে মাতরায়, এমনি বাদে কইমু নে। না। বন্ধু, বেটা যার গিয়া। একলা হকলতা আমার উপরে গড়াই। এরপরে যার গেছেই যাক, তারপরে 500 টেকা পাচ্ছে। দেখি রে বা, অখন ইয়ে করো, অখন কামর কথা মাতো। তো হুনো, তুমি এক কাম করো, তুমি সব অ্যারেঞ্জমেন্ট করো। আচ্ছা। আর আরো মানুষ চাইর পাঁচগু ব্যবস্থা করো। আচ্ছা, এটা ব্যবস্থা করমু, করতাম। ব্যবস্থা করো, আর শুটিং আমরা শুক্রবার। আচ্ছা, ওকে। ওকে, যাও। ওকে, তো যাই গিয়া। আপনারারে একটা কথা কই, যেছা করুকা, পয়সা কড়ি তো খরচ কররা, কথা বুঝছইন নি? এরে, আর ইনো তো দিবা দিবা, আর আমারেও কিছু চা পানর ব্যবস্থা করইন জানো। আমি ছোট, যেলাখান বেশি রুল থাকে, বুঝছইন নি? বেশি রুল থাকে, এ ব্যবস্থা আমি করাইয়া দিমু। আর সামনে যখন ও যে পোস্টার যে বানাইবা, পোস্টার যখন বড় করি, যাতে আপনারার ছবি আয়, ও ব্যবস্থা আমি করাইয়া দিমু। এ চিন্তা আমার, ইটা আপনার টেনশন করা লাগতো না। ও বা, তারে একটা সুযোগ করিয়া দিলেও নাই, কেউরে আতো ধরা। না, না, বাদে আমারে বাড়িত যে গালি টানায়। দূর, টেকা দি নাটক করতাম, নায়িকা আতো ধরলে কিতা অইছে? দেখছো নি? হে তার বাপর ঘরর, হে নায়িকার আতো ধরিও জানবো, দেখিস তো। দুলাল ভাই, ভাই। তুমি মুরব্বি মানুষ, তুমি তো বুঝরায় হকলতা। এই যেখান কইছি ওখানতা মনো থাকে জানো, বুঝছো নি? আর আমার কইছিলাম যে ও, বুঝছি, বুঝছি। আচ্ছা, তোমার ব্যবস্থা করলাম। এই, তোমরা, আমি বেরামু। আমার লগে আছে কিন্তু। দোলা, সবসময় মিলে দোলা কেন? না, না, তোমরা সবর টেকা তো আমি একখানো লইছি। যে আমরা একলা একলা দেওয়ার দরকার আছে নি? সবে একখানো সবে মিলিয়া একখানো দিলে আমি লইছি সব। এখন চলো, আমরা কি অন্য কিতা মাত্র ইয়া টেকা দিমু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি ভাই? জি, আলহামদুলিল্লাহ, ভালা আছি। বও, বও। ভাই, বউক্কা। আরে, বও, তোমরা বও না, তোমরা বও। বও, আইছো তোমরা? এ, বও না, তোমরা বও না। তোমরার কথা মাতো আছলাম। আচ্ছা নি? অয়, অয়। আর অউ তাইন আমরার বড় ভাই আর কি। আচ্ছা, আচ্ছা। মোটামুটি পয়সাআলা। না, চিনি তানে আমরা। অয়, তাইনও নাটকো অভিনয় করবা। আচ্ছা নি? অয়, অয়। আচ্ছা, তো ভালা অইলো। সুন্দর অইছে। ই অইছে ভাই সাব, অউ আমরা সবর কাছে মাতছিলাম যে, আমরা সবর পক্ষ থাকি, সবর গুণ লইয়া আমি কোনটা রাখি। ওই তো তালি। একটা বাদাম দাও। কই ভাই ইজ্জত আলী? শেষ না নি? আইরাম, আইরাম, আইরাম। এ বাবা রে, আমার এক বেটা রে বা। তাই যেবায় যাই, আমার গাড়িটা কই। বনতে সময় লাগলো। ঠিকঠাক, ঠিক আছে তো? ঠিক আছে। তো ঠিক থাকে যদিও, অখন কথা অইলো ইজ্জত আলী, তুমারটা তো ঠিক আছে। তো বা, শুটিং কাইলকু ডেট। ভাই, আমারে নায়িকার লগে শট দিতে অইবো। ভাই, আমারে দিলাইবা ভিলেন। ই অইবো রে বা, নায়িকারে তো ধরতে অইতো, ই ধরবায় না, তুমি ভিলেন অইতায়, অইবায় না, অসুবিধা নাই। সব সপ্তাহ অইবো। অখন কাইলকু হ্যামসাম কাপড় পিন্দিয়া অখন আইও, কাইল শুট আছে, আর জানো কই না, ফোন অইতে পারতাম না, ইজ্জত আলীর লগে যোগাযোগ করবায়। আর তুমি তারারে বুঝাইয়া কইয়া দিও রে বা, শটো আইয়া যাতে তারা উল্টা পাল্টা আচ্ছা। না মাতে। ইটা আমি বুঝাইমু না রে, যেলাখান কইছে, বালা কাপড় চোপড় লইয়া কালকে অফিসো আইবায় সকাল সকাল। আইলে আমরা অন্তরা ডাইরেক্ট স্পটো যাইমু, বুঝছো নি? আচ্ছা, ঠিক আছে। এ ভাই, যাই আমরা, নাকি আমরা? অয়, অয়। আচ্ছা ভাই। আমরা সকাল আইতাম না নি? সকাল সকাল। আচ্ছা ভাই। চলো, চলো, আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ওবা, তুমারে একটা কথা কই, একটুক মাত কথা বজায় রাখি সুন্দর করিয়া মাততে অয়, মানষর লগে ব্যবহার সুন্দর করি করিও। ই ফুয়াইন্তরে ম্যানেজ করছি কি কষ্ট করি আমি জানি। ইটা আমরা ম্যানেজ করি আনি। তো দালাল, এনরে দিয়া কুনু কাম অইতো না, তাইন শিল্পপতি আর কোটিপতি আর অমুকর কার, অমুকর কার, আর অগুর গাড়ি, হগুর গাড়ি দেখাইয়া তাইন কইন তান। কিন্তু কাস্টমার তো আর এগুয়ান তারলা না, এগু বললা তো নিয়া দিতে পারলা না। দালাল দুলাল কইন না, কষ্ট লাগে। আমিও বউত ফুসলাইছি তারে। ফুসলাইছো? বউত ফুসলাইছি। আমার অন্য একজন কইলো, উল্টা বুলে তুমি তারার গেছে কাজ কইছো অভিনয় করতে। জি না, জি না, ইটা কিতা? আচ্ছা, যাও, কিতা বাদ দেও। অখন হুনো, কেউ যাতে বুঝতো না পারে তুমি আমার মানুষ। জীবনে বুঝতো না। অউ সিস্টেমে কুনুমন্তে অউ শুটিংটা করিলাই। আর তুমি এক কাম করো, তুমি ঢাকাত ফোন লাগাও। অউ ফুরি এগু আইতে অইবো যে কুনু বায় স্কুল আইতে দিতে। কারে ফোন লাগাইতাম? তুমি অউ যে মেকআপ ইয়াসিনরে লাগাই দেও। আচ্ছা, আচ্ছা। ইয়াসিনরে ফোন লাগাই দেও, লাগাইয়া কও আজকে আইতে দিতে ফুরি এগু আইতে অইবো। সুন্দর চাইয়া কইও দিত। আচ্ছা, আচ্ছা, ঠিক আছে। লাগাও, ফোন লাগাও, দেখি কিতা কয়। হে না অইলে অন্য জনরে কইবায়। ও, আসসালামু আলাইকুম ইয়াসিন ভাই। জি, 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 জি। কউক না, বাতলা অইতো। জি, ও আমাদের ডিরেক্টর সাহেব আছে না? যাও, ভাই, যাও। ও, ওনার সাথে একটু কথা বলেন। হ্যালো, ইয়াসিন ভাই নি? ও, ওয়ালাইকুম সালাম। ইয়ো, নায়িকা চরিত্রে অভিনয় করতো, একটু সিমসাম অইতো, লম্বা চূড়া, সিমসাম অইতো, সুন্দর বডি অইতো, এটা আছে, আছে। আচ্ছা, আচ্ছা, তুমি আজকে রাত্রে যে কুনু উপায়ে নাইট উঠাইতে অইবো, আর সকালে লামিয়াও শুট। হ্যাঁ? পেমেন্ট? আরে পেমেন্ট দিতে, পেমেন্টর লাগি আইতে অইতো নায়। আমার প্রডিউসার যে আছে না নি, আমার প্রডিউসার একটু রং ঢঙ্গর মানুষ আর কি, বয়স্ক মানুষ। মনে হয় বিচারা একটু আনন্দ ফুর্তি, ও মনে করো আর কি, হাসা খুশি, ঢং তামশা। একটু আইয়া যদি আবার খেটখেটা মিজাজর অয় তো অইতো নায়। আচ্ছা, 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 তে পাঠাই দেও, সিমসাম অইতো। ওকে। আমি রিসিভ করমু, কই দিন। ওকে, আমার ইজ্জত আলীয়ে আনবো। আমিও লগে যাই। বাপর কাছে যাইতে পারে। আচ্ছা, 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 ঠিক আছে, ওকে। আমার খালি উঠে এখন গাড়িটা কইয়া দিলেই। ওকে, ওকে ভাই, ওকে, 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 আসসালামু আলাইকুম। কিতা বা ডিরেক্টর মানিক মিয়া, এরা নি তুমার মানুষ? আমার নায়িকা কই? নায়িকা আইবো, নায়িকা টাইম অই গেছে, আমার তারা রিসিভ করি লিছে, নায়িকা আইওর। আইওর নি? আইওর নায়িকা। আচ্ছা। আর এরার মাঝে নায়ক কে করতা? ও তো নায়ক অইলো ওই যে আমরার হিরো। ও। ওই যে আমরার হিরো, আর ও অইলো আমরার সেকেন্ড হিরো। আচ্ছা। ও হলো থার্ড হিরো। আচ্ছা। ও হলো লার্ড হিরো। আইছে মনে হয়। ও, মনে হয় আইছে। মনে হয় আইছে। হ্যালো। ওয়ালাইকুম সালাম। জি, কে? ও, পায়েল, পায়েল। আমি শুটিংও আছি বইন। না, ইটাও আরেকটা নায়িকা, মানে, তারে রিকোয়েস্ট করে তারে আনার লাগি আর কি। কয়দিন ধরি খুব বেশি কাজ করছে, "ভাই, আমারে রাখইন জানো, আমারে রাখইন জানো, আপনার শুটিং, আমার খুব সুনাম হুনছি চাইরো মুখায়।" নায়িকা এগু কিতা, জিজ্ঞা মাতলো, এগু কিতা সুন্দর সুন্দর আছে নি, স্লিম বডি নি? স্লিম বডি, আচ্ছা, ঠিক আছে। আগামী নাটকও ফালাই দিবা এনে। আচ্ছা, যাও। অখন কথা অইলো কি জানো, সবে সবর লগে মিল মহব্বত রাখিয়া আর সুন্দর করি চলাফিরা করবায়, একজনে আরজনর লগে করবায়, শুটিং অবস্থায় কেউ কেউর লগে কুনু খারাপ আচরণ করবায় না, বুঝছো নি? একটা ঢাকা তনে একজন সিমসাম, হালকা পাতলা একজন নায়িকারে খুব ভদ্র, বিভিন্ন সিনেমাতও কাম করছে। তার লগেও সুন্দর আচরণ করবায়, যেহেতু তুমি হিরো করবায়, আশা করি তুমার বডির লগে মানাইবো। আর এগু তো যেহেতু অ্যান্টি হিরো আরও আছে, অ্যান্টি হিরো আছে, এরার লগেও মানাইবো, এরার বয়সর লগেও মানাইবো। ইটা কম বয়সর ছোট মেয়ে, একটু লম্বা আর কি। সালাম আলাইকুম বস। সালাম আলাইকুম। ওয়ালাইকুম সালাম। লইয়া আইছি নায়িকা। এই যে আমরার ডিরেক্টর সাব, আর উনি প্রডিউসার, আর এই যে নায়ক। ওই জিগার, ইয়াসিনরে ফোন দিছলাম মানে আমরা। আমরা ইয়াসিনরে ফোন দিছলাম। মেকআপ ম্যান, তারে নু কইলাম। চলবো। কিতা কই? Nice, very nice, beautiful girl. Beautiful. Beautiful. Beautiful, beautiful. পদ্ম ফুল, পদ্ম ফুল। চলবো। এক্সেলেন্ট। অখন কথা অইলো যে আমরা অখন স্পট রেডি করিলাই, আমরার নায়িকা যেহেতু আইছে, এই নায়িকা বসো, আর প্রডিউসারের সাথে বসো, আমরা এদিকে আমি সেটটা রেডি করি। হ্যাঁ, ঠিক আছে? বইয়া কথাবার্তা কও। আচ্ছা, আচ্ছা, আসো। এই, আসো। ও চেয়ারে বই। আসো, চলো, চলো। এই, এই। আর এখন শট, পয়লা শট কোনটা, কত নম্বর দৃশ্য লইতায়? কিতা বা, নায়ক, হিরো? এখন কি ভাই, কই? মন মরা কেনে? আর মন মরা অইতাম না নি ভাই। কথা আছিল কিতা আপনার লগে? কথা আছিল কিতা? কথা আছিল ভাই, সে কিতা বাচ্চা বয়সী ফুড়ি নায়িকা অইবো, আপনে আল্লাহ আমার মার সমান বেটি, আমি নায়ক, আমার লগে খাটবো নি? আর ওই যে ছোট ছোট ভাই যে আছে, তারা সাইড নায়ক করবো, বেটির লগে খাটবো নি? আরে ভাই, ইটা একটা অ্যাক্সিডেন্ট, ইটা অ্যাক্সিডেন্ট, আমার মগজটা উতরার ওটা নিয়াও। তে আমার তো ভাই মন খারাপ অইলো। আমার কিওর মন খারাপ? শুটিং কইছে মন খারাপ করিয়া লাভ অইবো নি, ইটা অ্যাক্সিডেন্ট। ওই যে আমার যে একজন ডিরেক্টর সাহেব, ডিরেক্টর সাহেব তো অন্তত গাড়িত লামার পরে তো আমারে কইতা আছলা, হ্যালো, ও অমলান ও ঘটন। আমি আর ফোন দিছি না, কই এগিয়ে বেইমানি করছে, ফাটাই দিছে, এগু অখন ভাই নামি গেছে আইয়া। ওটা অ্যাক্সিডেন্ট। তোমার আশি যে সুন্দর, তোমার নাম কিতা? বর্ষা। বর্ষা? আহা, জোর জোরাইয়া পড়ে। অখন এছাড়া তো আর কিচ্ছু করার নাই বা, অখন আইছে, ও তো শুটিংটা তো চালানি লাগবো। আচ্ছা, ঠিক আছে, করুন, কিতা করবা, করুন। তো মন মনা করিও না, করিলাও। আপনারে দেখে বুঝা যায় না যে আপনার এতটা বয়স হয়েছে, মনে হয় যে অল্প বয়সে কচি বাচ্চা। আহা, জ্বালাইলাইছো গো বইন। আমার জানে হর কিতা জানো নি? আই শুটিং বাদ দিয়া তোমারে কুনখানো গাছর তলে লইয়া বইয়া গফ করতাম। চলেন, আমরা ওদিক দিয়ে টিকটক করি গিয়া। টকটক? হ্যাঁ, চলেন। চলো। এরা যে ভাই, একটু ওরা যাও, ওধার যাও, ওধার যাও, ওধার যাও, ওধার যাও, ওধার যাও। কিতা অইছে, উল্টা পাল্টা মাতে। ওই তো আনলাম, তুই তো আনলাম, বুঝলাম না। বুঝি দেখে তোর মাথা খারাপ হয়ে গেছে। ও ভাই, দি তুমি ও ভাই। তো লম্বা মাততে না, 5000 টেকায় নায়ক যে তুমারে দিছি, অখান শুকরিয়া আদায় করো। 5000 টেকায় নায়ক অয় না। কেন লম্বা মাততে না, ইতারে উস্কাইও না, উস্কাও পাইন্তরে। 5000 টেকা তুমারে নায়ক, মেইন নায়ক দিছি। আচ্ছা, ঠিক আছে, এখন আমার লগে নায়িকার একটা গান দিনছে না, আমি আর কিছু করার আরে বাবা, নায়িকার লগে তুমার গান থাকবো, ইটা পার্সোনাল, ইটা পাইন্তর সামনে তুমি মাততে নাইও, আমরা আলগা লইমু। আমার কথা মনে রাখো। ইয়ো, ডিরেক্টর সাব, আমরার শট কিতা অখন লইলিবা নি? ওই, ইজ্জত আলী, ই জানোয়ারে কিতা কয় রে? ইগুরে সিরিয়া হইলিও। শটটা শেষ অই যাউক, এরপরে ব্যবস্থা করমু নে। আচ্ছা। তো দর্শক, অনুদ্বারাত থাকো, আমি তুমার মাথা উঠাই দিলাম, তুমি ঘুমাই থাকো, আমার যে ভালা লাগে, তুমি ঘুমাও। ও মনে রে ঘুমু দেও রে, ও মনে রে ঘুমু দেও রে। বহুত মানুষ দেখছি ভাই, অত বেহায়া মানুষ আমি দেখছি না। ভাই, আপনি তো বললেন প্রডিউসারকে খুশি রাখার জন্য। ছাড়েন, আপনার জন্য আমার অপমান হওয়া লাগলো আজকে। ও মিয়া আলা, তুমি কিতা অভিনেতা নি? কয় টেকা দিছো অভিনয়র লাগিয়া? ইনো তার মাঝখানে আঙ্গুল দিরায় দিয়া মাইল্লা গাড়ায়, তারা মাতে না মাতে না। শুটিং করলাই যাও, এতে কিচ্ছু যায় আসে না। তুমি আমার কথা মতো চলবায়। ভাই রে বা, ভাই রে বা, বেশরম দেখছি। তুমার লাখান বেশরম দেখছি না। আরে বইন, আইও, আইও, আইও। আমি তোমাকে ভালোবাসি, জান। আহা, বটগাছের খান খান। পুরা বটগাছ। তোমরা আটকালে কেন?